আদুইজ্জা ফুনইয়া ভাই বইন বন্ধু অল, ম্যাগাজিন অনুষ্ঠান বেগ্গুনল্লাই ফুনন, এফএম 100.8 মেগাহার্টজত আদ্দে মইধ্যম তরঙ্গ 228.31 মিটারত 1314 কিলোহার্টজত, বাংলাদেশ বেতার হর্ষবাজারত্তুন। অনরা বিয়াগুনরে সোয়াগত জানাই আজিয়ার মামলা শুরু গরির। আজিয়ার মামলা অইলদে সালামতির ফঅর। টাইফয়েড উগ্গা বিয়ারাম, হিবার দে আছে হাগজি। এই হাগজি লইয়েনে আঁরা আজিয়া বিয়াসানা গইজ্জুম। অনুষ্ঠান উপস্থাপনাত আছি আঁই শামীম আক্তার। ফুনইয়া বন্ধু অল, টাইফয়েড জ্বর লই আইয়ে দে আঁধার। তইলে দে আছে মানবতার যে চোগর ফানি, হিবা দে আছে ভিজি যাগই। হর্ষবাজারর 33আন রোহিঙ্গা ক্যাম্পত শুরু অইবো দে এ আলোকিত রক্ষা কবচ টাইফয়েডর হাগজি। 9 মাসত্তু 15 বছরর নিচে গুরাফুয়াইন বিয়াগুনরে এই হাগজি এব্বারে টিঁয়া ফইসা ছাড়া মনা দিয়া অইবো। এই টিকা বা হাগজি দিবো দে তারিখ আদ্দে সময় অনরারে জানাই দিবো। ফুনইয়া বন্ধু অল, ফুইনতো থাকন ম্যাগাজিন অনুষ্ঠান বিয়াগ্গুনল্লাই। আদুইজ্জা বন্ধু অল, রোহিঙ্গা মাইনষল্লাই ম্যাগাজিন অনুষ্ঠান বেগ্গুনল্লাই প্রচারিত অদ্দে ফইত্য মঙ্গলবার বেইন্যা 11টা বাজে 30 মিনিটত। গুরাগারা আদ্দে মাইয়াফুয়াইন্দর সমাজর মাঝে হিতারার তরিক্কি বাড়াইবার ফয়সালা লই ইউনিসেফর মদদে বাংলাদেশ বেতার হর্ষবাজার কেন্দ্রত্তুন। Radio set, mobile phone আদ্দে অ্যাপসত্তুনও অনরা এই অনুষ্ঠান ফুনিত ফারিবান। ফুনইয়া বন্ধু অল, গুরাফুয়াইন্দর ভবিষ্যতত যেন টাইফয়েড বিয়ারাম আঁধারর মাঝে তারারে ফেলাই দে, হেত্তু হিতারারে রক্ষা গরা ফরিবো। হেতল্লা বুলি হাগজি লন্নান বেশি জরুরত। ইয়াতোবা টাইফয়েডর জরিয়ায় যদি জ্বর অই যাগই দে অয়, তইলে কি গরা ফরিবো? হিয়ান লইয়েনে এহন ফুইন্নম দে কমিউনিটি মাইনষর গল্ফ। আইয়ন তইলে প্রতিনিধির জরিয়ায় হিতারার গল্ফগিন ফুনি লই। আসসালামু আলাইকুম, আঁই কুতুপালংর ক্যাম্পত্তু হইদ্দি, আঁই উগ্গুয়া বাফ, আঁত্তু ঘরর মাঝে গুরা ফুয়াইন সুয়াইন আছে, এতারাত্তু বউত ডইল্লা বিয়ারাম অক্কল, হেন্দিল্লা এক্কান বিয়ারাম অইতে টাইফয়েড জ্বর। টাইফয়েড জ্বর কিয়ল্লা বুলি হই ফাইল্লে, আঁত্তু এন্না মনে হদ্দে, ক্যাম্পর মাঝে হচরা টচরা বেশি, চারোমিক্কা অপরিষ্কার থাকে, বউত ঘরর মাইনষে সাফ সুতরা গরি ন থাকে। তারা সাফ ফানি এস্তেমাল ন গরে, হচরা ফচরা ময়লা ফানি এস্তেমাল গরে। গুরা ফুয়াইন্দরে ঠিক মতো যত্ন ন লঅ মাইনষে ফুয়াইন্দে। বাই হানা ফানি হাবা, হচরা ফচরা ফানি হাবা। হিনর জরিয়া গুরা ফুয়াইন্দত্তু টাইফয়েড অই ফারে। তই টাইফয়েড ন অইবল্লা, আঁরাত্তু ন অইবল্লা কি গরন জরুরত? হিয়ানর বাবতে আঁই হইতো চাইগ্গি, আঁরাত্তু বাফ মাত্তু আত্তু সাফ সুতরা থাআ ফরিবো। ঘর দুয়ার, ঘরর চারোমিক্কা সাফ সুতরা থাআ ফরিবো। সাফ ফানি রানিবল্লা দে ব্যবহার গরিবল্লা আঁরাত্তু ঘরর মাঝে আনাত থাআ ফরিবো। যদি সাফ ফানি এস্তেমাল গরি ন ফারি, তই আঁরা যেইন ফানি আনি হিনরে নিরাপদ গরি ফুডাই আরো ফুয়াইন্দরে হাবা ফরিবো। আনতলে ওষুধ দিয়ারো, ট্যাবলেট দিয়ারো, সাফ গরি আরো ফানি হাবা ফরিবো আঁরাত্তু ফুয়াইন্দরে। এডে ক্যাম্পর মাঝে টাইফয়েডর হাগজি মারে, টিকা মারে। আঁরা হিবা জানি দে গুরা ফুয়াইন্দত্তু টিকা মাইল্লে সহজে বিয়ারাম হিবা ন অইবো। টাইফয়েড বিয়ারামর দাবাই হিবা হন হত্তত দে, হঁত্তে দে, হিবা আঁরাত্তু খেয়াল রাখা ফরিবো। টিকা হিবা হন সমত দে আঁরাত্তু মনত রাখা ফরিবো, জানা রাখা ফরিবো। এডে তরফত্তু হুকুমতর আঁরার ক্যাম্পর মাঝে বল্লগে বল্লগে স্বাস্থ্য গরি মানুষ অক্কল আইয়ে, স্বাস্থ্যর মানুষ অক্কল আইয়ে, হুকুমতর তরফত্তু এনজিওর মানুষ অক্কল আইয়ে, হেতারা আঁরারে হুকুমতর তরফত্তু দে স্বাস্থ্যর মাইনষে হন তরফত্তু হঁত্তে আঁরারে জানাই দে মারিবল্লা। হন সময় টাইফয়েডর টিকা হিবা দিবো, হিয়ান আঁরারে জানাই দে। হিয়ান আঁরাত্তু অত্ত মতন গুরা ফুয়াইন্দরে দে আঁরাত্তু বেগ্গুনল্লা টাইফয়েডর টিকা ঠিক মতন লইবল্লা আঁরাত্তু চেষ্টা গরা ফরিবো। আঁই যেন্নান হবর ফাইয়ি হেন্নান আঁর ঢাকর মাইনষরেও জানাই দিয়া ফরিবো, হই দিয়া ফরিবো। আঁরা গুরা ফুয়াইন্দর মা বাফর যদি আগত্তু হুঁশিয়ার থাকি, তইলে আঁরার গুরা ফুয়াইন্দরে টাইফয়েডত্তু হেফাজতে রাখি ফাইজ্জুম। ইনশাআল্লাহ আঁরা হেভাবে কুশিশ গরি। আসসালামু আলাইকুম, আঁই উকিয়া কুতুপালং ক্যাম্পত্তু হইদ্দি। আঁরাত্তু ঘরর মাঝে ফুয়াইন সুয়াইন আছে, বাফ মাত্তু কুশিশ গরা ফরিবো। ফুয়াইন্দত্তু জ্বরে টাইফয়েড জ্বর ধরা হা, মানে আছে গা জ্বর ধরা হা। টাইফয়েড বিয়ারাম ইন অইলে, ফুয়াইন্দত্তু উইল্লে, বাদে ফুয়াইন হতর অই যাগই, ফুয়াইন মানে কিরা ফরান অই যাগই, ফুয়াইন্দে সুসি অই যাগই। টাইফয়েড বিয়ারামত্তু ফুয়াইন্দরে হেফাজত রাখি ফাইজ্জুম, মানে টিকা মারিলে। খুশি হদ্দে ইবা, টিকা হদ্দে ইবা মারিলে, মানে ইবা বেশি জরুরত, মারন্নান বেশি জরুরত। হতরইল্লা বিয়ারামর টিকা বারিয়ে, টাইফয়েডর টিকা বারিয়ে। আঁরাত্তুন এডে টিকা মাইত্তে আইয়ে, এডে ঘরে ঘরে হই যা, আঁরাত্তুন বাপ মাত্তুন কুশিশ গরিয়েরে টিকা ইবা মারা ফরিবো। টাইফয়েডর যত টিকা ইবা আছে, আঁরা কেন ন মারিয়েরে কেনগরি থাইক্যুম, মারা ফরিবো ফুয়াইন্দরে। বাপ মাত্তুন কুশিশ গরা ফরিবো। ফুয়াইন্দরে যদি টাইফয়েড বিয়ারাম ইনে যদি ঘুষর ঘুষি ঘুষি জ্বরে মারিয়েরে হাই ফেলাইলে, ফুয়াইন আর ন বারিবো, ফুয়াইন এন্দিলা তেতা হাইয়েরে ফুয়াইন গিয়ে যাইবো, দেমাক ন বারিবো, গা গতর ন বারিবো। তো এতল্লাই ফুয়াইন বাপ মাত্তুন কুশিশ গরা ফরিবো, টিকা মারা ফরিবো। ফুনইয়া বন্ধু অল, এতক্ষণ ক্যাম্পর মাইনষর কিচ্ছা অনরা ফুনিলান। টাইফয়েড উগ্গা উদা উঁশর ফুডা ন, আঁরার আগামীর প্রজন্মরে বাঁচাই রাখিবার গান। বেগ্গুনত্তু বারি ডঁর হতা অইলদে, হান ফুইস্যানি হতার মাঝে অনরা হান ন দিবান। ফুনইয়া বন্ধু অল, এহন ফুনন কমিউনিটি মাইনষর মতামত, ইয়াতবা ভক্স পপ। আসসালামু আলাইকুম, আঁই হইদ্দে ক্যাম্পত্তিন, আঁই উগ্গুয়া জুয়ান মাইয়াফুয়া। আঁই আজিয়া যে মামলাগান লইয়েরে হতা হইয়ুম ইয়ান অইলদে কি টাইফয়েড রোগ, যিয়ান নাকি আঁত্তু নিজত্তু অইয়ে। আঁই বেশি হষ্ট ফাইয়ি রোগ ইয়ান লইয়েরে। মানে আঁত্তু যহন টাইফয়েড রোগ ইয়ান অইয়ে, আঁই মানে বুঝি ন ফারি দে কি টাইফয়েড অইয়ে দে ইয়ান। তহন আঁত্তু হরিমান লাগিতো দে ইয়ান আঁই অনরারে হইয়ুম। আঁত্তুন মানে যহন টাইফয়েড রোগ অইয়ে তহন মানে আঁত্তুন কিচ্ছু হাইতো মনে ন হইতো, মানে বমি বমি ভাব লাগিতো, আর মানে মাথা তুলি ন ফাইত্তাম, আর অইলদে কি শরীর দুর্বল দুর্বল লাগিতো, মানে ভাত আনি দিলে মানে এক রস ভাত হাইলে মানে আঁত্তু বমি অই যাইতো গই। তহন আঁর মা বাপ মানে চিন্তাত ফরি গেইল, মানে আঁর ফোয়াত্তে কি অইয়ে। মানে তহন বেগ্গিনে হদ্দে নজর ফইজ্জে, মানে নইলে ডাক্তরিন্তি ওষুধ আনের, নইলে ফানি ফরা আনের, মানে নজর বারার, বউত কিচ্ছু গইজ্জে। তহন আঁর ঘরর মাঝে উগ্গুয়া মানুষ আইস্যিল, মানুষ ইবেও হদ্দে, মানে তুই এহন যাইয়েরে এমএসএফত যাইয়েরে উগ্গুয়া ফরিক্কা দিয়া গই, মানে ফরিক্কার মাঝে কি অইয়ে ধরা হাইবো। যহন আঁই এমএসএফত বিন্না গিয়ি, মানে ফরিক্কা দিয়ে, ফরিক্কা দঅনর ফরে মানে টাইফয়েড রোগ ইয়ান ধরা হাইয়ে। ডাক্তরে হদ্দে মানে তোঁয়াত্তু আলামত গান লাগেদ্দে, মানে হঁত্তে তো ইয়ান হদ্দে 2-3 মাস লাগে। মানে তহন আঁরে ডাক্তরে গাইল দিয়ে, মানে 2-3 মাস তুঁই মানে ঘরর মাঝে বই কা থাইক্য, ডাক্তর ন দেহাই, মানে এতদিনে তো মানে অবহেলা গইজ্জ, মানে এতদিনে তো গম অই যাইতা গই হই আঁরে ডাক্তরে গাইল দিয়ে। ডাক্তরে তহন মানে আঁরে কাকুচি মাইজ্জে, ওষুধ দিয়ে, ওষুধ দঅনর ফরে হাইয়ি, হাইয়েরে তহন আঁত্তু বউত ভালা মিক্কা অইয়ে। মানে ডাক্তরে হদ্দে তোঁয়ারে কাকুচি মাইজ্জি, ওষুধ দি, রক্ত ফরিক্কা গইজ্জি, হনো টিঁয়া টুয়া লইয়ে নে? টিঁয়া তো ন লয়। তই তোঁয়ারাত্তু সরকারি হাসপাতাল আইতে মানে ডর কা লাগে, সমস্যা কা লাগে হই। মানে ডাক্তরে হইয়ে দে মানে যে হনো আলামত লাগিলে, মানে যে হনো এক্কান বিয়ারাম অইয়ে দে থাকিলে, তারফরে মানে অদে এমএসএফর হাসপাতাল আছে, বিভিন্ন ধরনর হাসপাতাল আছে, এডে যাইয়েরে ফরিক্কা দিয়েরে চাইতো হই। ডঁর গুরা মানে তোঁয়ারারে হইদ্দে মানে যে নাকি তোঁয়ারাত্তু যদি এরিম্মা টাইফয়েড অইয়ে দে থাকিলে মানে এমএসএফর হাসপাতাল আছে, বিভিন্ন ধরনর হাসপাতাল আছে, এডে যাইয়েরে কাকুচি এবে লই ফারিবা, হনো সমস্যা ন অইবো। হনো টিঁয়া ফয়সা হনো কিচ্ছু হরচ ন অইবো। ফিরি চিপা মানে গিয়া দাবাই গরি ফারিবা। আর মানে অবহেলা ন গরিবা, মানে হম থাকিতে চিকিৎসা গরি ফেলাইবা, অবহেলা গইল্লে মানে যেত এত বাড়ি যাগই। আর ডাক্তরে হইয়ে দে মানে কাকুচি এবে লইলে মানে গিয়া টাইফয়েড অইবার মানে হম। মানে এতাল্লাই ডাক্তরে হইয়ে দে মানে কাকুচি এবে লন ফরিবো। কাকুচি এবে লইলে বেশি ফায়দা। আসসালামু আলাইকুম, আঁই ক্যাম্পত্তু হইদ্দে, আঁই উগ্গুয়া গুরা ফোয়া। আঁই যে মামলাগান হতা হইয়ুম, ইয়ান অইলদে টাইফয়েড। আঁরা গুরা ফোয়াইন্তত্তু রোগ অভিন্ন আর অইন্য রোগত্তু বাঁচিবল্লা বুলি সাফ সুতরা থাআ ফরিবো। সব সময় আত ধোয়া ফরিবো, গোসল গরা ফরিবো, গরমত্তু বাঁচি থাআ ফরিবো, ফরিষ্কার হঅর হরা ফরিবো, হানা হুনা যিন হাইয়ুম ইন ফরিষ্কার অওয়া ফরিবো, দাবাইওয়ালা ফানি হাওয়া ফরিবো। ফানিত্তুন বউত ধরনর রোগ জীবাণু অ। এতল্লাই আঁরাত্তু হাইতে আত কি ফরিষ্কার আছে নাই ইয়ান চাআ ফরিবো, হানা কি ফরিষ্কার আছে নাই ইয়ান চাআ ফরিবো, ফানি কি ফরিষ্কার আছে নাই ইন চাআ ফরিবো। আঁরা যদি ইন হালাই আত অফরিষ্কার হানা ইন হাইদ্দে অইলে আঁরাত্তু বউত ধরনর অসুখ অইত ফারে। এতল্লাই ইনত্তু বাঁচি থাইবল্লা বুলি আঁরা ঘরর গুনত্তু সাফ সুতরা থাআ ফরিবো, আঁত্তু সাফ সুতরা থাআ ফরিবো। যদি টাইফয়েড রোগ ইয়ান অই থাকিলে আঁরাত্তু কাকুচি মারা ফরিবো। এডে ফিরি ভাবে কাকুচি মারি দের, এন্তি টিঁয়া হরচা নঅর, ডাক্তরর হাঁছে যাইয়েরে কাকুচি ইবা মারিয়ুম। আঁরা কাকুচি মাইল্লে এক্কা গরি দুক ফাইয়ুম দে, যদি কাকুচি ইবা ন লই সারা জীবন দুক ফাইয়ুম। এতল্লাই আঁরা গুরা ফোয়াইন্তত্তু সব সময় সাফ সুতরা থাআ ফরিবো। আঁরাত্তু কালা হাই বাদে আত ধুই ফেলা ফরিবো। আঁরা যদি আত ন ধুইয়েরে হনো এক্কান হাইদ্দে অই থাকিলে ইয়ান আঁরার ফেডত যাইয়েরে হনো এক্কান অসুখ অইবো। আঁরা যদি গুরা ফোয়াইন্তত্তু হনো এক্কান অসুখ অইদ্দে অইলে মা বাফরে হইয়ুম। যদি কি ন হইদ্দে অই থাকিলে আঁরাত্তু অসুখ যিয়ান আছে ইয়ান আরো বাড়ি যাইবো। অতল্লাই আঁরাত্তু মনত কি চলের, গা মা কি চলের, মা বাফরে, ভাই বইনরে হইয়ুম। অতল্লাই আঁরা ততর গুরা ফুয়াইনদরে হইতে চাইদ্দে, তোঁয়ারা যদি অসুখ বিসুখ মা বাফরে, ভাই বইনরে সাফ সুতরা তাইয়রে মা বাফরে অসুখ অইলে হইবা। আসসালামু আলাইকুম, আঁই হইদ্দে ক্যাম্পত্তুন, আঁই উগ্গা মা। আঁরার ফুয়াইনদত্তু যেত্তে গার জ্বর উডে, এত্তে আঁরা মানে কিয়র জ্বর ইয়ান চিন্তা ন গরি, টাইফয়েডর জ্বর নে নাকি ম্যালেরিয়ার জ্বর নে নাকি এতে হনো ভাইরাসর জ্বর নে ইয়ান আঁরা চিন্তা ন গরি। তো আঁরার ঘরর মাঝে প্যারাসিটামল তাইলে প্যারাসিটামল হাবাই, আর মানে হন্দিল্লা অইয়ে দে ইয়ান, কিয়র জ্বর ইয়ান মানে বুঝিবার চেষ্টা গরি হন্দিল্লা লাগের দে ইয়ান। তো আঁরার এডে আশেপাশে মিটিং, আঁরার ঘরত, মাইনষর ঘরত, এডে ডাকের ডুকর ঘরত, এডে আঁরার মিটিংঅর মাঝে হইয়ে দে মানে 7 দিনর বেশি যদি জ্বর অইয়ে দে অইতো গেলে আঁরা প্যারাসিটামল হাবাই চাই, এ গরি সে গরি, ইনি যদি কিছু ন অদ্দে অইতো গেলে 7 দিনর বেশি যদি গার জ্বর উডেদ্দে অইতো গেলে রক্ত পরীক্ষা গরা ফরিবো বুলি হইয়ে আঁরারে ইতারা আফাতারা। আঁরা আফা অক্কলর হতা ফুনিয়রে আঁরা ডাক্তররে লই যাই, লই যাইয়রে রক্ত পরীক্ষা দে মানে কিয়র জ্বর, হয়তো বা টাইফয়েডর জ্বর, ম্যালেরিয়ার জ্বর, এতে জ্বর উঠে দিয়ান ডাক্তর অক্কলে আঁরারে বুঝাই দে। আঁরা ডাক্তররে লই যাই, লই যাইয়রে ডাক্তরে এই অনুযায়ী ওষুধ দে, ওষুধ পত্তর দি, মানে যে এইল্লা যেইল্লা গরি ওষুধ ইন হাবাইতে হইলে এইল্লা গরি হাবাই, হাবাইয়রে মানে ইয়া গরি, ফুয়াইন ইনরে ভালা গরিবার চেষ্টা গরি। টাইফয়েড হোক, মানে যে হনো অসুখ হোক, আঁরা এডে যিন হি ডাক্তরহানা আছে, ইনর মাঝে লই যাই। ইনর মাঝে ন ফারেদ্দে অইতো গেলে বাইর মিক্কা রেফার দে। রেফার দিয়রে মানে ভালোভাবে চিকিৎসা গরে তারা। আঁই উগ্গা মা হিসাবে হইদ্দে মানে জ্বর উঠে ফুয়াইনদরে আগে ঘরর মা প্যারাসিটামল আছে, ইবা হাবাই চাই। তাও যদি মানে ইবা ন হমেদ্দে অইতো গেলে আঁই মন যাক্কা ফার্মেসিনর দোয়ানত্তু ওষুধ আনি ন হাবাই, হাসপাতালত লই যাইগি। তা হাসপাতালত্তু যিন দে ওষুধ ইন অনুযায়ী হাবাই। তারফরত্তু জ্বর উঠে আঁই মানে টাইফয়েডর জ্বর হোক বা যে হনো জ্বর হোক, আঁই ঘরর মাঝে বওয়াই দি। আঁর ফুয়া ইবারে তো মানে হাসপাতালত ন লই যাইলে আঁই নিজর আতে মারি ফেলাই ফানাইলে অইবো। মন যক্কা মজিন ফার্মেসিনত্তু ওষুধ আনি ন হাবাই, আঁর ফুয়া ইবাত্তু জ্বর উঠে মানে হাসপাতালত লই যাই, ডাক্তরর পরামর্শ অনুযায়ী ফুয়া ইবারে ওষুধ হাবাই। আঁর নানি যে মা অক্কল আছে ইনরে হইদ্দে মানে ফুয়া ইবার জ্বর উঠে ফালাইলে ন অইবো, আর যদি মানে হাসপাতালত লই যাই, ওষুধ ডাক্তরর পরামর্শ অনুযায়ী হাবা ফরিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁই ক্যাম্পত্তু হইদ্দে, আঁই এগ্গো মাঝি, আইজা যে বিষয়গান লই হইর, ইয়ান অইলদে টাইফয়েড। অহন দেহা যাদ্দে আঁরার ক্যাম্পর মাঝে টাইফয়েড রোগ ইয়ান বেশ আর হম বেগ্গুনত্তু অর। টাইফয়েড রোগ ইয়ান অদ্দে অইলদে আঁরা অপরিষ্কার থাকি, আর হানাত্তুন অনর আর আবার জীবাণুত্তুন ইনতে অদ্দে এরিয়া রোগ ইবা। আঁরার ঘরত যহন মিটিং অ, আঁই মাঝি হিসাবে হইদ্দে বেগ্গিনরে, বেগ্গিন পরিষ্কার থাইবা। কারণ পরিষ্কার থাকিলে বিয়ারাম ইবা কি ন অইবো? ন অইবো। আর যে হনো মাইনষত্তুন যদি এরিম্মা রোগ ইবা অয় দে অইলে রোগ ইবার কি আছে? সমাধান ফল আছে, যিবা অইলদে মানে কাকুচি অ। ইবা মারন দে অইলে অনরা কি ফাইবা? শান্তি ফাইবা, ডরান ন ফরিবো। ইবা যদি অয় দে অইলে সাথে সাথে ডাক্তরর হাঁছে যাইয়েরে রক্ত পরীক্ষা গরি রোগ ইবার কি সমাধান ফলাফল ফাইবা। আসসালামু আলাইকুম। আঁই আসলে একজন স্বাস্থ্যকর্মী, ক্যাম্প এরিয়া লই দীর্ঘদিন যাবৎ আছি। তো আজিয়ার উদ্দেশ্য অইলো যে টাইফয়েড অইলে কি লক্ষণ দেহা যায় এবং করণীয় কি, টাইফয়েড অইলে কি কি গরা যাইবো। টাইফয়েড আসলে অইলে কিভাবে বুঝা যাইবো, অন্যান্য সদস্য অকলে, পরিবারর সদস্য অকলে, যেমন কি টাইফয়েড অইলে দীর্ঘদিন যাবৎ জ্বর থাকে, জ্বর সর্বনিম্ন 102-তে 4 পর্যন্ত জ্বর থাকে এবং জ্বর কমি ন আইয়ে সহজে। তইলে আর বাকি অইলো দে অনর পেট ব্যথা, তইলে শরীলর চামড়ার স্কিনর মধ্যে গোলাপি রঙর অই যাগই, পায়খানা ডায়রিয়া অই যাগই, পেট ব্যথা অই যাগই। এই সমস্ত যদি লক্ষণ থাকিলে বুঝা যায় যে ইবাত্তু টাইফয়েড অইয়ে। তো টাইফয়েডর চিকিৎসা গইত্তে গেলে পরীক্ষা গরি চাওয়া ফরিবো, টাইফয়েড পরীক্ষা। টাইফয়েড কি আসলে কি অইয়ে নাকি ন অইবো। অনর পার্শ্ববর্তী স্বাস্থ্য কমপ্লেক্স আছে, ডাক্তরর হাঁছে যাই অনত্তু পরীক্ষা দি চাওয়া ফরিবো। পরীক্ষা দি চাইলে তো বুঝা যাইবো টাইফয়েড অইয়ে কি না। টাইফয়েড যদি অদ্দে যদি অইলে অনত্তু ইনজেকশন, অ্যান্টিবায়োটিক, এই সমস্ত ভালো এই ট্রিটমেন্ট লইলে অনর এই টাইফয়েড ভালো অই যাইবো। তো মূলত টাইফয়েড অইবার হারণ অস্বাস্থ্যকর, তারপর এই খাবার মাধ্যমে এই সমস্ত টাইফয়েড ইন এবং বাতাসর মাধ্যমে, ইনফেকশনর মাধ্যমে অনর টাইফয়েড ইন ছড়ায়। তো টাইফয়েডত্তু বিশেষ গরি ছোড বাইচ্চার দিকে একটু লক্ষ্য থাকা ফরিবো। ছোড বাইচ্চা অকলে হনো বুঝাই ন ফারের, হই ন ফারের কি অবস্থা। তো বড় মা বাফত্তু কি গরি যা ফরিবো? মা বাফত্তু লক্ষ্য থাহা ফরিবো দে বাইচ্চাবার ফরিস্থিতি কি। বাইচ্চা মাত্তু বুঝা ফরিবো দে, বাফত্তু বুঝা ফরিবো দে, বাইচ্চার জ্বর বেশি কা। তই শরীলর মাঝে ডায়রিয়া অই গিয়ে, শরীলর মাঝে স্কিন কি অই গিয়ে, গোলাপি রঙর অই গিয়ে, পেট ব্যথা গরের, মাথা ব্যথা গরের। এই সমস্ত যদি লক্ষণ অইলে ছোড বাইচ্চারে দ্রুত পার্শ্ববর্তী হসপিটালত লই যাইবাল্লাই পরামর্শ দির। আসসালামু আলাইকুম, আঁই অইলাম দে রোহিঙ্গা ক্যাম্পত্তুন হইদ্দে, আঁই উগ্গা ভলান্টিয়ার। তই আঁরা এন্দিল্লা দরজা দরজা, ডোর টু ডোর যাইয়েরে আঁরা হাজ গরি। হাজ গরি বলতে এন্দিল্লা এই ধরনর ইনর বাবতে হই। বিশেষ আঁরাত্তুন হোয়া ফরে দে, কিয়ল্লাই হইলে ইনর বাবতে মানুষে টাইফয়েড অইয়ে they in ন বুঝে। ইতারা ডাইজ্জে দে মানে গা উতার, উতার দি দিয়ে বা হঁচরা ফিচরা বাইজ্জে উতার, বা ভাত খানি হাইতো মন ন হর, ইয়ান তারা দিয়ে মানে ভাত নিজে হাইতো মন ন হর এন্দিল্লা মনে গরে। তে কিন্তু এন্দিল্লা আলামত ইন যদি ফাইয়ে দে অইলে আঁরাত্তু টাইফয়েডর আলামতরে বুঝা ফরিবো। অতল্লাই যিন স্বাস্থ্য কেন্দ্র আছে, এডে যাইয়েরে আঁরাত্তুন ডাক্তর দেহাইয়েরে যিবা টিকা দে ইবারে দিয়া ফরিবো। তই গুরা ফোয়াইন্দে যারা আছে, ইতারা যিবা টিকা বা কাগজি ইবা দিতে ডরা। কিয়ল্লাই হইলে ইবা ফুঁসওয়ালা জিনিস, ইতারা দেখিলে মাত্র ডরা। তা আঁরা ইতারারে বুঝাই, মানে ইবা দিলে এক্কা গরি সামান্য দুখ ফা, হয়তো উগ্গা ফিয়াঁরায় হঁইজ্জে ফান। তো দুখ ফাইবা দে এক্কান 1 সেকেন্ডর মিনিটর এক্কান হাজ, সারা জীবনর এক্কান নিজর এক্কান বালাই। এন্দিল্লা যেন ইতারা যেন ঠিক মতো টিকা ইবা লইবাল্লাই ইতারারে আঁরা বুঝাই। যেন ইতারা নিজরে নিজে টাইফয়েডত্তুন বিয়াগ্গুন আলামতত্তুন বাঁচিত ফারে। তো এন্দিল্লা আলামত যিন হই, ইন যদি অনরাত্তুন যদি এন্দিল্লা আলামত লাগে দে অইলে অনরা ঘরর মাঝে বই ন থাকিবান, যিন স্বাস্থ্য কেন্দ্র হসপিটাল আছে, যে হনো চারিরাকত হসপিটাল আছে, তে এডে যাইয়েরে অনরা ডাক্তররে দেহাইবান। শুধু অনে বুলি নয়, অনর আতেরা ফাশে যদি যারা গুরা ভাই বইন আছে, মানে অনর ফুইন্না মানে অনর ঢাকর যুন আছে, ইতারারে একটু হই দিয়া ফরিবো। তো যারা গুরা ফুয়াইন আছে, ইতারারে লই যাইয়েরে অনরা ডাক্তর দেহাইবান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আদুইজ্জা ফুনইয়া ভাই বইন বন্ধু অল, ম্যাগাজিন অনুষ্ঠান বেগ্গুনল্লাই ফুনন ইউনিসেফর মদতে বাংলাদেশ বেতার কক্সবাজার কেন্দ্রত্তুন এফএম 100.8 মেগাহার্টজ আদ্দে মধ্যম তরঙ্গ 228.31 মিটার 1314 কিলোহার্টজত। আজিয়ার মামলা অইলদে সালামতির ফঅর। আদুইজ্জা বন্ধু অল, মহব্বত, আদর বাসনা দিয়রে ফুয়াইন্দরে রক্ষা গরা আঁরার পবিত্র দায়িত্ব। এহন ফুনিবান ক্যাম্পর স্বাস্থ্য সেক্টরর প্রতিনিধি আর ডাক্তারর ফরামর্শ। আসসালামু আলাইকুম। আঁই উখিয়া কুতুপালং ক্যাম্পর একজন স্বাস্থ্যকর্মী, স্বাস্থ্য কেন্দ্রত্তু হইদ্দে। ক্যাম্পর মাঝে যে টাইফয়েডটা চলের, ইবাত্তু বাঁচিবাল্লাই বুলিয়রে আঁরাত্তু কি কি জিনিস অক্কল গরা ফরিবো এবং কি কি গরন আঁরাত্তু দরহার, তইলে জরুরত। তইলে আঁরাত্তু বাঁচিবাল্লাই বুলিয়রে আঁরাত্তু সাফ ফানি ব্যবহার গরা ফরিবো এবং সাফ ফানি আঁরাত্তু হাওয়া ফরিবো এবং বাই জাতীয় জিনিস হনো হানা হাবার বাচ্চা অক্কলরে বা নিজেও হাওয়া ন যাইবো। এবং স্বাস্থ্য কেন্দ্র যাইয়েরে ছোড বাচ্চা অক্কলরে নিয়মিত কি গরা, টিকা অক্কল দিয়া ফরিবো এবং হনো অসুখ বিসুখ অইলে স্বাস্থ্য কেন্দ্র নিযাইয়েরে তারারে দেহা গরা ফরিবো। এডে স্বাস্থ্য কেন্দ্রর মাঝে বউত মা অক্কল এবং বইনাইন অক্কল এবং চাচা অক্কল, ছোড ফুয়াইন অক্কল জ্বর লইয়েরে আইয়ে। তহন আঁরা তারারে ফরীক্ষা গরিয়রে চাই। ফরীক্ষা গরি যদি টাইফয়েড যদি ধরা হাই দে অইলে আঁরা ইতারারে ওষুধ দি, ওষুধ দঅনর ফরে এবং ইতারারে নিয়ম কানুন মানিয়রে চলিবল্লাই আঁরারে তারারে মশওয়ারা অক্কল দি। সাফ ফানি ব্যবহার গরিবো, বাই হনো হানা ফিনা ন হাইবো এবং ছোড বাচ্চা অক্কলরে তারা ইতারারে ঠিক মতো রাখিবো এবং সাফ ফরিষ্কার রাখিবো। এবং টাইফয়েডত্তু আরো বাঁচিবল্লাই বুলিয়রে যিন ঘরর আতেফাশে ড্রেইনত হনো ময়লা তৈলা ন ফেলন, ইয়ান ফরিষ্কার রাখন, ঘরর আতেফাশে ফরিষ্কার রাখন এবং ছোড বাচ্চা অক্কলরে ঠিকমতো লেট্রিন ব্যবহার গরন এবং লেট্রিনত্তু আইয়েরে বাচ্চা অক্কলর হাত ধোয়া ফরিবো এবং নিজত্তুও হাত ধোয়া ফরিবো এবং লেট্রিন ফরিষ্কার ফরিচ্ছন্নতা রাখা ফরিবো। যদি আঁরা যদি এরই মাঝে ঘরর আতেফাশে ফরিষ্কার রাখি, লেট্রিন ফরিষ্কার রাখি দে অইলে আঁরা নিজরাইও টাইফয়েডত্তু বাঁচি থাকিত ফারিয়ুম এবং আঁরার ছোড বাচ্চা অক্কল যারা আছে তারারেও টাইফয়েডত্তু বাঁচাই রাখিত ফারিয়ুম। টাইফয়েড বেশিরভাগ অদে দূষিত হানার হারণে আদ্দে দূষিত ফানির হারণে বেশিরভাগ টাইফয়েডটা অই থাকে। গুরা ফুয়াইন্তরে টাইফয়েডত্তু হেফাজত রাখিতে টিকাবা বেশা বেশি ভালো হাজ গরে। ইয়ানল্লাই তোঁয়ারা টিকাবা গুরা ফুয়াইন্তরে দি দিবা। আর যেঁত্তে ক্যাম্পর মাঝে টাইফয়েডর টিকাবা দিয়া শুরু গরিবো, তহন হুকুমতর ফক্কত্তু ক্যাম্পর বেগ্গুনরে হই দিয়া যাইবো। এবার যেঁত্তে টিকাবা দিবা চালু অইবো, তহন এনজিওর, হুকুমতর স্বাস্থ্যকর্মী অক্কল তোঁয়ারারে যাইয়েরে, ঘরে ঘরে যাইয়েরে এবং জানাই দিবো এবং সিএসসির মাধ্যমেও এবং যারা মাঝি আছে, মসজিদর ব্লকর যারা ইমাম অক্কল আছে, তারা দিয়েরে তোঁয়ারারে ব্লকে ব্লকে এবং মসজিদে মসজিদে তোঁয়ারারে জানাই দিবো। এ দিন তারিখ ইয়ান আঁরা খিয়াল রাখিয়রে, ইয়ানো আঁরা ইতারার দিন তারিখ অক্কল খিয়াল রাখি। তারা যেন ঠিক মতো আইয়েরে টিকা দিত ফারে ছোড বাচ্চা অক্কলরে। ইয়ানো আঁরা ইতারারে জানাইবাল্লাই চেষ্টা গরি। আর আঁরা চাই দে ক্যাম্পর ঠিকঠাক বাচ্চা অক্কলে যেন ঠিকঠাক টিকা উয়া ফায়, ইয়ান আঁরা ফাইবাল্লাই চেষ্টা গরি থাকি। এভাবে ক্যাম্পর বাচ্চা অক্কল যেন টিকা ইবা ফাইবাল্লাই এবং টাইফয়েডত্তু বাঁচি থাইবাল্লাই বুলি আঁরা ঠিকঠাক মতো হাজ অক্কল গরি থাকি। মা বাপ যদি ঠিকঠাক মতো সজাগ থাকিলে তহন গুরা ফুয়াইন অক্কলেও টাইফয়েডত্তু বাঁচি থাকিবো। এতল্লাই আঁরা মা বাপ অক্কল সজাগ থাকিবাল্লাই বুলিয়রে আঁরা উডন বৈঠক মাঝে আঁরা মিটিং অক্কল গরি এবং মাঝি লইয়রে এবং যারা ইমাম অক্কল আছে ইতারা অক্কল লইয়রে আঁরা মিটিং অক্কলর মাঝে তারারে জানাই দি, যাতে তারা ইতারা টাইফয়েডত্তু বাঁচিত ফারে, তারা গুরা ফুয়াইনে যেন টাইফয়েডত্তু বাঁচিত ফারে, আর ঠিক মতো টাইফয়েডর টিকা যেন দিত ফারে। আসসালামু আলাইকুম, আঁই একজন কুতুপালং ক্যাম্পর একজন স্বাস্থ্যকেন্দ্রর চিকিৎসক। আঁই অনরাল্লয় আইজ্জা এক্কান বিয়ারামর বাবদে হতা হইয়ুম, ইয়ান অইলদে টাইফয়েড বিয়ারাম। টাইফয়েড বিয়ারাম ইয়ান অইলদে হঠাৎ গরি নঅ, ইয়ান অইলদে হদ্দিন ধরি, দীর্ঘদিন ধরি অইলদে শরীলর মাঝে বাসা বান্ধে। যহন বিয়ারাম ইয়ান গার ভুতরে থাকে, তহন হনিক্যা ঠিক মতিন ন বুঝে। যহন বিয়ারাম ইয়ান বেশি অই যাগই, তহন বেগ্গিনর চোগত লাগে। টাইফয়েড বিয়ারামর দ্বারা অইন্য অইন্য জ্বরর পার্থক্য কি, ইয়ান আঁই অনরারে হইর। টাইফয়েড বিয়ারামর আলামত অইলদে কি, 102 অইতে 104 ডিগ্রি জ্বর উডিবো, মাথা ঘুরাইবো, পেট ব্যথা গরিবো, তারপর অইলদে অশান্তি লাগিবো, একদম শরীল দুর্বল দুর্বল লাগিবো, মানে গাত মাঝে শক্তি ন থাকিবো, তারপর কিচ্ছু হাইতো মনে ন হইবো, ডায়রিয়া অইবো, এবং অইলদে তারপর গার উদ্দি লাল লালর গোলাপি রঙর কিছু ওই আঁরার মতো অথবা উতানি উডে দে এইল্লা উডিবো। আচ্ছা, এনে গার জ্বর উডিলে অইলদে আলামত এদুগ্গুন দেহা ন যায়, শুধু গার জ্বর বেশি উডে দে, আর এক্কা অশান্তি লাগে দে। টাইফয়েড বিয়ারাম একজন তার জনরে ফারা দে অইলদে বাতাস লইয়রে, হানা লইয়রে, ফানি লইয়রে। যিন হসরা ফানি আছে এবং অপরিষ্কার হানা আছে, ইন লইয়রে অইলদে টাইফয়েড ছড়া। অপরিষ্কার ফানি অইতে অইলদে যেনে কি বিলর ফানি, তারপরে হনিক্যা ফানি ন হা, যেন্নত ফাই এন্নত ফানি ন ফাইলে মতো যিয়ত ফাই ইয়ত্তু লইয়রে কি গরে হাই ফেলা, ইন অইলদে অপরিষ্কার ফানি। আর অপরিষ্কার হানা অইলদে কি, যিন হানা, যে কোনো হানা ধরো তাত ন দিয়রে জিনিস গুলাগালা ইন ন দি হাইলে, আর মনে গরো আইজ্জা রাইন্দে দিন দুই দিন বাদে হাই ফেলাইলে, আবার জিনিস গুড়ি ন রাকে, আগুইজ্জা জিনিস ইন হাইলে, তইলে আগুইজ্জা জিনিস ইন যহন আঁরা হাইয়ুম ইন অইলদে আগুইজ্জা জিনিস ইন থাকিলে মশা মাছি বইয়ে, মশা মাছি অইলদে অপরিষ্কার জাগাত বইয়ে। এত্তুয়াই যহন গম হানাত বইয়ে, তইলে এডে কি গরে ডিম ফারে। ইন যহন আঁরার পেডত যাইবো, তইলে আঁরাত্তু এই বিয়ারাম ইন দেহা যাইবো। আর অইলদে উন্দুর অক্কল বইয়ে, আবার তেইল্লা চুর অক্কল বইয়ে, তইলে ইনে কি হানারে এক্কান ফঁচা গরি ফেলা, অপরিষ্কার গরি ফেলা। তইলে ইনল্লা বুলি হানা ইন হা ন যাইবো। এইল্লা অপরিষ্কার ফানি এদ্দার অপরিষ্কার হানা ইন হাইলে তইলে টাইফয়েড বিয়ারাম ইবা ফারা। টাইফয়েড বিয়ারাম অইলে 1 নম্বরর হাম অইলদে আঁরাত্তু কি গরা ফরিবো, ডাক্তরর যা ফরিবো। ইয়ার ফর অইলদে সাফ সুতরা ফানি হা ফরিবো, অপরিষ্কার হানা হা ন যাইবো। আর গুরা ফুয়াইনত্তু যদি জ্বর উডিলে তইলে তাড়াতাড়ি ডাক্তররে লই যাই রক্ত পরীক্ষা গরা ফরিবো। যদি রক্ত পরীক্ষা গরি টাইফয়েড ধরা হাইলে তইলে আঁরাত্তু ঠিক মতন টাইফয়েডর চিকিৎসা গরা ফরিবো। টাইফয়েডর যিন যিন আলামত আছে, ইন কি আঁরার ঘরর হনিক্যত্তু দেহা যার নে, এ বিষয় লইয়রে আঁরাত্তু হুঁশিয়ার থাকা ফরিবো। আর ঘরর যিন বড় অক্কল আছে, ইতারাত্তু যিন টাইফয়েডর আলামত আছে, ইন লই চাইয়রে হুঁশিয়ার থাকা ফরিবো। আর টাইফয়েডর কাকুচি টিকা হঁত্তে মারের, ইয়ানর হবরা হবর রাখা ফরিবো। টাইফয়েড ইবা অইলদে চিকিৎসা গইল্লে ভালা অই যাগই দে এইল্লা উগ্গা বিয়ারাম। টাইফয়েড ইবা ন অইবল্লা বুলি আঁরাত্তু টাইফয়েড ন অইলে যিন যিন মানা ফরুয়া ইন আগে অইতে মানা ফরিবো। ইন ন মানিলে মতো টাইফয়েড অইবার সম্ভাবনা থাকে। আর গুরা ফুয়াইন্দর যেবা টাইফয়েডর কাকুচি মারে, যেত্তে মারে, এত্তে আঁরাত্তু দি ফেলা ফরিবো। আসসালামু আলাইকুম, আঁই একজন কুতুপালং ক্যাম্পর একজন স্বাস্থ্যকেন্দ্রর চিকিৎসক। আঁই অনরাল্লয় আইজ্জা এক্কান বিয়ারামর বাবদে হতা হইয়ুম, ইয়ান অইলদে টাইফয়েড বিয়ারাম। টাইফয়েড বিয়ারাম ইয়ান অইলদে হঠাৎ গরি নঅ, ইয়ান অইলদে হদ্দিন ধরি, দীর্ঘদিন ধরি অইলদে শরীলর মাঝে বাসা বান্ধে। যহন বিয়ারাম ইয়ান গার ভুতরে থাকে, তহন হনিক্যা ঠিক মতিন ন বুঝে। যহন বিয়ারাম ইয়ান বেশি অই যাগই, তহন বেগ্গিনর চোগত লাগে। টাইফয়েড বিয়ারামর দ্বারা অইন্য অইন্য জ্বরর পার্থক্য কি, ইয়ান আঁই অনরারে হইর। টাইফয়েড বিয়ারামর আলামত অইলদে কি, 102 অইতে 104 ডিগ্রি জ্বর উডিবো, মাথা ঘুরাইবো, পেট ব্যথা গরিবো, তারপর অইলদে অশান্তি লাগিবো, একদম শরীল দুর্বল দুর্বল লাগিবো, মানে গাত মাঝে শক্তি ন থাকিবো, তারপর কিচ্ছু হাইতো মনে ন হইবো, ডায়রিয়া অইবো, এবং অইলদে তারপর গার উদ্দি লাল লালর গোলাপি রঙর কিছু ওই আঁরার মতো অথবা উতানি উডে দে এইল্লা উডিবো। আচ্ছা, এনে গার জ্বর উডিলে অইলদে আলামত এদুগ্গুন দেহা ন যায়, শুধু গার জ্বর বেশি উডে দে, আর এক্কা অশান্তি লাগে দে। টাইফয়েড বিয়ারাম একজন তার জনরে ফারা দে অইলদে বাতাস লইয়রে, হানা লইয়রে, ফানি লইয়রে। যিন হসরা ফানি আছে এবং অপরিষ্কার হানা আছে, ইন লইয়রে অইলদে টাইফয়েড ছড়া। অপরিষ্কার ফানি অইতে অইলদে যেনে কি বিলর ফানি, তারপরে হনিক্যা ফানি ন হা, যেন্নত ফাই এন্নত ফানি ন ফাইলে মতো যিয়ত ফাই ইয়ত্তু লইয়রে কি গরে হাই ফেলা, ইন অইলদে অপরিষ্কার ফানি। আর অফরিষ্কার হানা অইলদে কি, যিন হানা, যে কোনো হানার ধরো তাত ন দিয়রে জিনিস গুলাগালাই ন দি হাইলে, আর মনে গরো আইজ্জা রাইন্দে দিন দুই দিন বাদে হাই ফেলাইলে, আবার জিনিস গুরি ন রাকে, আগুইজ্জা জিনিস ইন হাইলে। তইলে আগুইজ্জা জিনিস ইন যহন আঁরা হাইয়ুম, ইন অইলদে আগুইজ্জা জিনিস ইন থাকিলে মশা মাছি বইয়ে, মশা মাছি অইলদে অফরিষ্কার জাগাত বইয়ে। এত্তুয়াই যহন গম হানাত বইয়ে, তইলে এডে কি গরে, ডিম ফারে। ইন যহন আঁরার ফেডত যাইবো, তইলে আঁরাত্তু এই বিয়ারাম ইন দাহা যাইবো। আর অইলদে উন্দুর অক্কল বইয়ে, আবার তেইল্লা চুর অক্কল বইয়ে, তইলে ইনে কি হানারে এক্কান ফঁচা গরি ফেলা, অফরিষ্কার গরি ফেলা। তইলে ইনল্লা বুলি হানা ইন হা ন যাইবো। এইল্লা অফরিষ্কার ফানি এদ্দা অফরিষ্কার হানা ইন হাইলে তইলে টাইফয়েড বিয়ারাম ইবা ফারা। টাইফয়েড বিয়ারাম অইলে 1 লম্বরর হাম অইলদে আঁরাত্তু কি গরা ফরিবো, ডাক্তরর যা ফরিবো। ইয়ার ফর অইলদে সাফ সুতরা ফানি হা ফরিবো, অফরিষ্কার হানা হা ন যাইবো। আর গুরা ফুয়াইনদত্তু যদি জ্বর উডিলে তইলে তাড়াতাড়ি ডাক্তরর লই যাই রক্ত ফরীক্ষা গরা ফরিবো। যদি রক্ত ফরীক্ষা গরি টাইফয়েড ধরা হাইলে তইলে আঁরাত্তু ঠিক মতন টাইফয়েডর চিকিৎসা গরা ফরিবো। টাইফয়েডর যিন যিন আলামত আছে, ইন কি আঁরার ঘরর হনিক্কত্তু দাহা যার নে, এ বিষয় লই আঁরাত্তু হুঁশিয়ার থাকা ফরিবো। আর ঘরর যিন বড় অক্কল আছে, ইতারাত্তু যিন টাইফয়েডর আলামত আছে, ইন লই চাইয়রে হুঁশিয়ার থাকা ফরিবো। আর টাইফয়েডর কাকুচি টিকা হঁত্তে মারের, ইয়ানর হবরা হবর রাখা ফরিবো। টাইফয়েড ইবা অইলদে চিকিৎসা গইল্লে ভালা অই যাগই দে এইল্লা উগ্গা বিয়ারাম। টাইফয়েড ইবা ন অইবল্লা বুলি আঁরাত্তু টাইফয়েড ন অইলে যিন যিন মানা ফরে ইন আগইতে মানা ফরিবো। ইন ন মানিলে মত্তর টাইফয়েড অইবার সম্ভাবনা থাকে। আর গুরা ফুয়াইন্দর যেবা টাইফয়েডর কাকুচি মারে, যেত্তে মারে, এত্তে আঁরাত্তু দি ফেলা ফরিবো। বন্ধু অল, এতক্ষণ তো ফরামর্শ ফুনিলান। টাইফয়েডর জ্বর আদ্দে অইন্যাইন্য জ্বরর আলামতর ভিতরে ফারাক আছে দে কেনগরি বুঝিবান? টাইফয়েডর জ্বর হন হন উফায়ে ছরাইত ফারে? দূষিত ফানি, সাফ-সুত্র ন দে ছাতা-মাতা ফানি আদ্দে অফরিষ্কার হানার জরিয়ায় এই টাইফয়েডর জ্বর চারিমিক্কা ছরাইত ফারে কি না? টাইফয়েডর জ্বর অইলে ফরিবারর কি করণীয়? ফুনইয়া বন্ধু অল, ক্যাম্পর ভুতর দুঁইজ্জার সোনালি আলো বা ফঅর মিলাই যাগই দে ধুলাবালিঅলা বাতাসত। গুরা গুরা ফুয়াইন দুঁরঝাপ গরিয়েনে খেলা হা, আর ইতারার আদইজ্জা মাখা মুখর মাঝে থাকে দে হাঁসি। লেকিন এই হাঁসির ভুতরে লুয়াই থাকে দে টাইফয়েডর জ্বর। এহন ফুনিয়ুম রেডিও শ্রোতা অলর ভাবনা আদ্দে হিতারার উদ্যোগ। আসসালামু আলাইকুম, আঁই উখিয়ার ক্যাম্পত্তু হইদ্দে। টাইফয়েড বেরাম ইবা বেগ্গুনত্তু অইত ফারে। গুরা ফুয়াইনদত্তু বউত সময় টাইফয়েড জ্বর উডে। ক্যাম্পর মাঝে টাইফয়েডর টিকা দিবার হাম চলে। যেত্তমা টিকা ইবা দিবার হাম শুরু অ, এত্তমা আঁরার ডইল্লা ক্যাম্পত যারা জুয়ান ফুয়াইন মাইয়াফুয়াইন অক্কল আছে, আঁরা বিয়াকে মিলি টিকার ক্যাম্পেইন ইবা যেন ঠিক মতো চলে, ইয়ানল্লাই মা বাফরে সাহায্য মদত গরি ফারি। যেহন টাইফয়েডর টিকা ইবা গুরা ফুয়াইনদরে দিবো, এদিন আঁরা মা বাফরে লাইনত থিয়াবল্লাই মদত গরি। সুন্দর গরি বেগ্গুনরে গুরা ফুয়াইনদরে টিকা লওয়াই ফারি। এইল্লা গরি তারারে সাহায্য গরি। বউত সময় মা বাফত্তু টিকা দিতে এক্কা অসুবিধা অ। ইয়াল্লা আঁরা যেন জুয়ান ফুয়াইন মাইয়াফুয়াইন ক্যাম্পত আছি, আঁরা বেগ্গুনে মিলি তারারে সাহায্য গরি। ইয়া আঁরা বেগ্গুনে বুঝি ফারি টাইফয়েডর টিকা ইবা বেগ্গুনত্তু অইত ফারে। গুরা ফুয়াইনদত্তু যেন টাইফয়েডর টিকা ইবা ন অয়, ইয়ানল্লা বুলি আঁরা মা বাফরে বউত সময় সজাগ গরি। আঁরার ইয়ানল্লা বুলি এডে বল্লা কম্মা বউত মিটিং অ, উডান বৈঠক অ, কাউন্সিলিং অ। এডে আঁরা এসব বিয়ারামর বাবতে বউত কিছু হ। আঁরা ইয়াল্লা বুঝি ফারি দে টাইফয়েড জ্বর ইবা ন অইবল্লা বুলি টিকা মারানান হামাক্কা জরুরত। আইয়ন বন্ধু অল, বিয়াগুনে মিলি এই টাইফয়েডর হাগজির কর্মসূচি সফল গরি। অনে যদি মা বাফ অই থাকন দে অয়, তইলে দে আছে সহি দিনর মাঝে ফুয়াইনদরে হাগজি দিবার হতা চিন্তা গরন। কমিউনিটির প্রতিনিধি অইলে এই হাগজি লইয়েনে ডর, ভয়, গুজব, হানফুস্যানি হতাত্তু বিয়াগুনরে রক্ষা গরন। আর মাস্টর, শিক্ষক, ধর্মীয় নেতা অইলে যারা মাঝি অল আছে, হিতারারে এক্কানা মনত গরি দিদ্দে, সুস্থ শরীর লইয়েনে এলেম লন আর এবাদত গরন সম্ভব। কিশোর কিশোরী অইলে অনরা এলান গরন, হাগজি ভয় নয়, ডর নয়, জীবন রক্ষার উপায়। ফুনইয়া বন্ধু অল, অনুষ্ঠান সম্পর্কে সুনির্দিষ্ট মতামত জানাইত ফারন বাংলাদেশ বেতার কক্সবাজারর ফেসবুক পেজত। কিশোর কিশোরী শ্রোতা ক্লাবর সদস্য অলেও সরাসরি অনুষ্ঠান চলা অবস্থার মাঝে অনরা অনরার মতামত জানাইত ফারিবান আঁরার ফেসিলিটেটরর হাঁছে। ফুনইয়া বন্ধু অল, আজিয়ার মতো বিদায় লওয়া ফরের। যারা অনুষ্ঠান ইবা ফুইন্নন, বিভিন্ন জানকারি দিয়েনে অনরা মদত গইজ্জন, হিতারা বিয়াগুনরে জানাইদ্দে বেশা বেশি শুকুরিয়া। অনরার সুস্থতা কামনা গরি শেষ গরির রোহিঙ্গা মাইনষল্লাই ম্যাগাজিন অনুষ্ঠান বেগ্গুনল্লাইয়র আজিয়ার মামলা, সালামতির ফঅর বা সুরক্ষার আলো, টাইফয়েডর হাগজি। প্রচারিত অইয়ে দে ইউনিসেফর মদতে বাংলাদেশ বেতার কক্সবাজার কেন্দ্রত্তুন এফএম 100.8 মেগাহার্টজত আদ্দে মধ্যম তরঙ্গ 228.31 মিটার 1314 কিলোহার্টজত। সাম্মুত্তুন অইয়া হনো মামলা লইয়েনে আজির অইয়ুম দে ফইত্য মঙ্গলবার বেইন্না 11টা বাজে 30 মিনিটত। হামাকা অনরা অনুষ্ঠান ফুনিবান। শুকুরিয়া বেয়াগ্গুনরে।